บักทุเรียน มึงเห็นบ่บักทุเรียนบ้านกูนี่ฮะ แหกหูแหกตาเบิ่ง ให้มันได้ลิ้มรสนำกัน บักทุเรียนหน่วยของกูนี่บ่ต่ำกว่า 200 พูหรอก มึงเคยเห็นบ่ หน่วยใหญ่กว่ามึงแปดเทื่อพุ้น อีห่ามึงเอ้ย สิว่าเจ้าของคัก เป็นจังได๋ บักทุเรียนบ้านกูมึงเคยเห็นบ่ ถ้าบ่เคยเห็นก็มาเบิ่ง แซ่บ ไผก็แซ่บขาด มีฮอดชีสพุ้น มึงเคยเห็นบ่นี่ ฮะ กูก็ว่ามันที่สุดแล้วเว้ยเนาะ แม่ มึงสิได้กินง่ายบ่นี่ สิผ่าให้เบิ่ง บ่ได้ผ่าจังซี่เบิ่ง ห่านี่ก็ได้ แทนที่สิมาผ่าให้กูตั้งแต่ทีแรกๆ นั่งเนี่ยซึมเงือมอยู่นั่นล่ะ หัวเหลี่ยมงงๆอยู่นั่น ผ่าให้มันเป็น ให้มันได้กิน เฮ้ย ทุเรียนหน่วยนี่ใหญ่กว่าบ้านมันตั๊ว บ่ต่ำกว่า 200 งิ้มละนี่ ปาดดีๆ แหม มันนี่มีฮอดชีส เอา เบิ่ง เบิ่งคักๆ อีหยังก็อยากลื่นบ้านลื่นเมืองเขาดอก ทางบ้านกูนั่น บ่คือสู ขอขอด บ่เปิดออริจินัล ผ่าออก แจกกันได้เบิดเฮือนกูตั๊วนี่ มึงเห็นบ่ มึงเคยกินบ่ ในบักทุเรียนขั่ว มึงเคยกินบ่ เป็นไง กรอบนอกนุ่มใน หอมมาสำตั๊ว พุ้น ชีส เคยเห็นบ่ เอาพูบ้านมันมานับแข่งกับบ้านเฮาดูนี่ ชีสบักทุเรียน บอกว่าเอามานับแข่งดู อันมึงผ่าอยู่นั่นนั่น จิ๊บจ้อย ลูกกระจอก เอา